สบายดีพี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันในวันที่ 2 ธันวาพี่น้อง มื้อนี้ก็มาหาไต่เขียดเนาะ ไต่ไปไต่มาเขียดก็ออก แนวคุบเขียดเฮาพี่น้อง คักขนาด มื้อนี้วันที่ 2 ธันวา 2025 พี่น้อง ก็ได้เขียดไปสี่ห้าหกโต ในของอีกประมาณ 10 โต 20 โตนี่แหละพี่น้องเอ้ย ไป เดินแจ้งแจ้ง เดินแจ้งอันนี้รอ โอ้ ไผทางนั้นสิเป็นฟอกไก่น้อยเนาะ บ่ได้นัดกัน มาพ้อกันอยู่กับทุ่งนา คือเพราะมีไผทางนั้นพร้อมไผหนึ่ง เดินแจ้งเขียดบ่ค่อยออกพี่น้อง เบิ่งแน่เดินเนี่ย ให้เบิ่งเดิน ใช่เลย โพ แจ้งแจ้ง จังปางเลย เขียดบ่ค่อยออกปานใด แต่เก่าไต่ไปก็เยิงไปแนวนี้ก็ตาแดงหุ่งอยู่แล้ว แถวคันนา แถวไฮ่นา อันนี้มันเดินแจ้ง บ่ได้มาหลายมื้อก็เลยมาเบิ่ง บ่ค่อยออก เดินแจ้งแฮง เลาะไป เลาะไปเรื่อยๆเบิ่งก่อน มันสิเป็นอะไรเนาะ สิได้อยู่บ่ สิพอได้ปิ้งได้แกงอยู่บ่เนาะ บ่ได้อยากได้หลายดอก ประมาณสองปิ้งสามปิ้งก็พอ หากแต่บ่เห็นเขียด อ่ะ เห็นแล้วตัวหนึ่งนี่ โอ้ แหขนาดเด้ พอแต่เห็นเลยลิบโลด เข้าฮู ลิบเข้าฮู โอ้ ขนาดว่ามีแนวครอบ ยังบ่ทันได้ครอบซ้ำ ไปก่อนเลย เห็นอีกเลย แวบลงในนี่ กระโดดลงในนี่ เข้าฮูอีกแล้วบ่ โอ้โห ขนาดแท้เขียดนี่ มีแนวครอบยังบ่ทันได้ใช้งานเลย เห็นตัวใดก็มีแต่แวบไปแวบไป มีแต่กระโดด สุดยอดเลยความแห เห็นให้โกบเบิ่งแหน่ติ ตอนนั้นยังบ่ได้ถ่ายพี่น้อง ตอนโกบนี่ ว่าตอนอยากถ่ายก็ยังบ่เห็นเขียดให้โกบ เห็นตัวใดก็แวบ เห็นตัวใดก็แวบ ตัวนี้เด้ โอ้ย มันบ่เป็นตาโกบเนาะ น้อยโพด เห็นว่าก็ได้ น้อยหลายก็บ่เป็นตา บ่เป็นตาอยาก ตัวใหญ่ๆนี่ติ ไปใสหมด เขียด ไปใสหมด เขียด คือว่าเยืองมาเห็นอยู่ มาโตเป็นตาใหญ่ๆนี่ เพิ่นว่า มาฮอดผัดเสีย เข้าฮูบ่ฮะ แถวฮูก็มีบ่ แถวฮู แถวฮูก็บ่มี โอ้ เป็นอะไรเนาะ สิมีเขียดให้โกบอยู่บ่นี่ เห็นแล้ว เห็นแล้วพี่น้อง แต่มันสิอยู่ให้หรือบ่ อู้ แหขนาด เห็นแล้วกระโดดลง กระโดดลงก็แล้วแหละเนาะ นี่ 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 เล่น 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 เบิ่ง ใช่เลย เห็น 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 นี่ ได้แล้ว ได้แล้ว บ่ได้โกบก็บ่เป็นหยัง เอามือก็ได้จับก็ยังดี โอ้ มีฮอดจิโลพี่น้องนี่ น้ำท่วมบ่ คืออันนี้ขึ้นมา ตัวเมียอีก ยังมีจิโลเซย ไป ลมหนาวมาเลยบาด ลมมาหลุดเย็นจ้อยเลย ตอนเย็นก็ฮ้อนฮ้อน ประมาณได้ปิ้งหนึ่งพี่น้อง เบิ่งทรงเลย บ่เห็นเขียด เขียดบ่ออก หรือว่าตาเคยหล้าบ่ดีบ่ คือว่ามาแต่ละเทื่อก็พอได้อยู่ เทื่อนี้บ่ค่อยเห็นเขียดอีหลี ตาบ่ดีบ่ หรือมันบ่มี ก็เฮาเยื้องไปนี่มันก็สิตาแดงเต็มอยู่แล้วแถวคันนานี่ โอ้ย ได้บ่หลายก็ฮ้อง บ่ค่อยได้ใช้งานเลย แนวโกบเฮา บ่มีเขียดให้โกบเลย มันต้องถ่าให้ฝนตกเนาะ เดือน 5 เดือน 6 พุ้น เขียดหลาย ส่ำสิโกบ อันนี้บ่ค่อยมีให้โกบเลย เมือพี่น้อง คันแนวนี้ ให้เยื้องเมืองในหนองเฮา หนองน้อยเฮาในหน้าเถียง บ่มีแล้วก็เมือ ลมมาแล้วบาด ดึกๆ มาพัดลม ป ประมาณ 10 โตพี่น้องเอ้ย ในของนี่ อยู่นี่ก็ประมาณเจ็ดแปดโต รวมแล้วประมาณ 20 ประมาณ 20 โตทั้งหมดพี่น้อง ได้ปิ้งหนึ่งนะ ปิ้งหนึ่งก็ไคกว่าบ่ได้จักปิ้งเนาะ คลิปนี้ก็ขอลาก่อนเด้อพี่น้องเด้อ ขอบบุญขอบคุณทุกคนที่ติดตามรับชม พ้อกันใหม่คลิปหน้ากับเคยลา สบายดี